前一駁仔天時冷颼颼，異多民眾呢當好去泡溫泉。醫生提醒女性个生理構造，去泡溫泉比男性較會受著細菌个感染，故所選位所當重要。另外像民眾愛轉熱，無就出去尞，堵著塞車，輒輒因為長時間無去便所，乜愛注意，也驚怕會引起泌尿道个疾病。車仔排到長長，係當多趕等愛轉屋下人，逐年轉熱會堵著个問題。無論係愛轉熱，抑係過年出去尞，人多車仔多。醫生提醒，長時間忍等無去屙尿，愛細義泌尿系統會出問題。 細倈人本身有該攝護腺肥大个人吼，該注意哦，藥一定愛食吼，還有駛車、坐車、坐長途个車吼，盡量莫憋尿。成下憋尿忒久吼，顛倒括約肌會縮起來啦，屙毋出來啦。 過年假期，難得堵著親戚朋友，團圓該下，歸日仔打牌、打電動，抑係看戲齣，看有恁久，定著愛䟘起來去便所一下。寒天浸溫泉，燒暖燒暖當暢快。毋過浸前浸後愛加食兜仔滾水，尤其細妹人愛特別細義，泌尿道會受著細菌感染。 膀胱發炎吼，該細菌大部分全都無會走落去吼，所以講該尿道較短吼。你係講過去長透有膀胱發炎吼，盡量莫泡溫泉啊，用淋浴个。 浸燒水、洗身腳浸等來洗，選所在當重要。醫生提醒，在屋下浸盡安心，較無衛生个問題。泅水乜愛細義，驚怕會有感染个問題。客家新聞黃婉儀、許麗玲，臺北報導。